హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. నా పేరు డాక్టర్ శైలజ. నేను కన్సల్టెంట్ హోమియోపతి ఫిజిషియన్ని. ఈరోజు ఈ వీడియోలో కాఫ్ అంటే దగ్గు, ఇది చాలా కామన్ ప్రాబ్లం. ఇది చిన్నపిల్లల నుండి పెద్దవాళ్ళ వరకు చాలా మందిలో కనిపిస్తూ ఉంటుంది. సో ఈ వీడియోలో దగ్గుకి రీజన్స్ ఏంటి, సిమ్టమ్స్, ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, నెక్స్ట్ ట్రీట్మెంట్ ఏంటి తెలుసుకుందాం. ఈ దగ్గు అనేది ఫస్ట్ శ్వాసనాళంలోకి మనం ఏవైనా పదార్థాలు తీసుకునేటప్పుడు, అంటే దుమ్ము, ధూళి, బ్యాక్టీరియా ఆర్ ఫంగస్, తర్వాత ఏమైనా స్ట్రాంగ్ స్మెల్స్ అంటే సిగరెట్ స్మోకింగ్, అగరబత్తి స్మెల్స్, ఏమైనా స్ట్రాంగ్ ఆర్డర్స్ అనేవి శ్వాసనాళం, ఇలాంటివి ఏమైనా శ్వాసనాళంకి వెళ్ళేటప్పుడు కాఫ్ రిసెప్టర్స్ అనేవి స్టిమ్యులేట్ అయ్యి దగ్గు రూపంలో అవి బయటికి నెడతాయి. సో దానివల్ల మనకి దగ్గు వస్తూ ఉంటుంది. అలాగే దీంట్లో ఎక్యూట్ కాఫ్ అని, క్రానిక్ కాఫ్, డ్రై కాఫ్, వెట్ కాఫ్ అని ఉంటుంది. సో ఎక్యూట్ కాఫ్ అంటే ఏంటంటే 3 వారాల కన్నా లేదా అంతకన్నా తక్కువ ఉండి దగ్గు అనేది అప్పుడప్పుడు వచ్చిపోతూ ఉంటే దాన్ని ఎక్యూట్ కాఫ్ అంటారు. ఈ ఎక్యూట్ కాఫ్ అనేది జనరల్గా దేనివల్ల వస్తుంది అంటే ఏవైనా ఇన్ఫెక్షన్స్, అంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్, వైరల్ ఇన్ఫెక్షన్స్ ఆఫ్ అదే అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఆర్ లోయర్ రెస్పిరేటరీ ట్రాక్ట్. సో ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్, లోయర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ వల్ల ఈ ఎక్యూట్ కాఫ్ అనేది ఎక్కువగా వస్తూ ఉంటుంది. నెక్స్ట్ క్రానిక్ కాఫ్. ఈ క్రానిక్ కాఫ్ ఏంటి అంటే 3 వారాలు అంతకన్నా ఎక్కువగా ఉండి చాలా నెలల తరబడి ఈ కాఫ్ అనేది ఎక్కువగా ఉంటే దాన్ని క్రానిక్ కాఫ్ అని అంటారు. సో ఇది ఎన్ని డేస్ నుండి ఈ క్రానిక్ కాఫ్ అనేది సంవత్సరాల తరబడి అలాగే ఇబ్బంది పడుతూ ఉంటే దానికి రీజన్ ఏంటి అనేది మనం తెలుసుకోవాలి. ఫస్ట్ ఇది దేనివల్ల వస్తుంది, ఇది ఏమైనా ఇన్ఫెక్షన్స్ వల్ల వస్తుందా, ఆర్ ఏదైనా మనకి టీబీ ఆర్ ఏమైనా ఇన్ఫెక్షన్స్ ఎలాంటివి ఏమైనా ఉన్నాయా అనేది మనం కాజ్ ఏంటి అనేది తెలుసుకోవాలి. క్రానిక్ కాఫ్లో ఎక్కువగా దగ్గుతో పాటు ఆయాసం ఉంటుంది, ఛాతీ పట్టేసేటట్టు ఉండడం, ఊపిరి ఆడకపోవడం, గొంతు బొంగురు పోవడం ఉంటుంది, ఫీవర్ కూడా వచ్చే ఛాన్స్ ఉంటుంది, బాడీ పెయిన్స్ ఉంటాయి, తర్వాత గొంతులోకి నీరు కారినట్టు ఉండడం లాంటి కంప్లైంట్స్ అనేవి ఈ క్రానిక్ కాఫ్లో ఎక్కువగా ఉంటాయి. సో ఈ క్రానిక్ కాఫ్ ఉండేవాళ్ళు మెయిన్ ఏంటంటే ఇది చాలా సంవత్సరాల తరబడి ఉంటుంది కాబట్టి దానికి రీజన్స్ ఏంటి అనేది మనం తెలుసుకోవాలి. సో దీనికి ల్యాబ్ టెస్ట్స్ ఏంటి అంటే ఎక్స్రే, ఇది తర్వాత పల్మనరీ ఫంక్షన్ టెస్ట్స్ అనేవి చేసుకోవాలి. ఈ పల్మనరీ ఫంక్షన్ టెస్ట్, ఎక్స్రే వాటిని చేసుకోవడం వల్ల సో మనకి కాజ్ ఏంటి అనేది తెలుస్తుంది. అలాగే డ్రై కాఫ్. ఈ డ్రై కాఫ్ అంటే పొడి దగ్గు. ఈ పొడి దగ్గు ఎందుకు వస్తుంది అంటే యాసిడ్ రిఫ్లెక్స్ వల్ల, సైనసైటిస్ అలాంటి, తర్వాత అలర్జిక్ బ్రాంకైటిస్, అంటే నెక్స్ట్ బ్రాంకియాక్టాసిస్, మనం ఫుడ్ని ఇంప్రాపర్గా తీసుకోవడం వల్ల కూడా ఈ పొడి దగ్గు అనేది వస్తూ ఉంటుంది. సో ఇలాంటి కండిషన్స్లో మనం కొంచెం జాగ్రత్తగా ఉండి, ఈ కండిషన్ వల్ల మనకు వస్తుంది అంటే దాన్ని ట్రీట్ చేస్తే ఈ ప్రాబ్లం అనేది సాల్వ్ అవుతుంది. నెక్స్ట్ వెట్ కఫ్. వెట్ కఫ్ అంటే కఫంతో కూడిన దగ్గు. ఈ కఫంతో కూడిన దగ్గు ఎప్పుడు వస్తుంది అంటే ఇన్ఫెక్షన్స్ వల్ల, అంటే ఇంటర్స్టిషియల్ లంగ్ డిసీజెస్, తర్వాత ఏమైనా బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్, వైరల్ ఇన్ఫెక్షన్స్, ఫంగల్ ఇన్ఫెక్షన్స్ వలన ఎక్కువగా ఈ వెట్ కఫ్ అనేది వస్తూ ఉంటుంది. సో ఈ వెట్ కఫ్ అనేది కఫంతో కూడిన దగ్గు. ఈ కఫం అంటే గ్రీనిష్ ఆర్ ఎల్లోయిష్ కఫం అనేది పడుతూ ఉంటుంది. సో ఈ కఫం అలాగ చాలా ఏళ్ళ తరబడి ఈ కఫం అలా పడుతూ ఉంటే ఈ కఫాన్ని టెస్ట్కి పంపిస్తే అది ఇన్ఫెక్షన్స్ వల్ల వచ్చిందా ఆర్ టీబీయా ఏది అనేది కాజ్ ఏంటనేది మనకి తెలుస్తుంది. సో మనం మెయిన్ ఏంటంటే ఈ కాఫ్కి రీజన్ ఏంటనేది తెలుసుకోవాలి. ఈ క్రానిక్ కాఫ్కి, ఈ వెట్ కాఫ్కి కాజెస్ అనేది చాలా ఇంపార్టెంట్. సో అది దేనివల్ల వస్తుంది అనేది మనం ఫస్ట్ ఐడెంటిఫై చేసుకోవాలి. ఐడెంటిఫై చేసుకుని దాన్ని ట్రీట్ చేస్తే ఈ కాఫ్ ప్రాబ్లం అనేది సాల్వ్ అవుతుంది. సో దీనికి హోమియోపతిక్ ట్రీట్మెంట్ ఏంటి అంటే ఫస్ట్ మెడిసిన్ ఎక్వనైట్ 30. ఈ ఎక్వనైట్ 30 మెడిసిన్ అనేది చల్లగాలికి
కాఫ్ అనేది చాలామందికి ఎక్కువ అవుతూ ఉంటుంది. అంటే చల్లగాలికి, కోల్డ్ వెదర్కి ఎక్కువ అవడం, ఛాతీ పట్టేసేటట్టు ఉండడం, నొప్పిగా ఉండడం, కఫంతో కూడిన దగ్గు ఉంటే ఎకోనైట్ 30 మెడిసిన్ని 2 టైమ్స్ 2 డ్రాప్స్ చొప్పున మార్నింగ్ నైట్ యూస్ చేస్తే చాలా బెటర్ రిజల్ట్స్ ఉంటాయి. ఇవన్నీ డ్రై కాఫ్ మెడిసిన్స్. నేను ఇప్పుడు ఫస్ట్ చెప్పే మెడిసిన్ డ్రై కాఫ్ మెడిసిన్స్. ఫస్ట్ మెడిసిన్ ఎకోనైట్ నాపిలస్ 30. నెక్స్ట్ మెడిసిన్ బ్రయోనియా 30. ఈ బ్రయోనియా 30 కూడా డ్రై కాఫ్ మెడిసిన్. డ్రై కాఫ్కి చాలా బెస్ట్ మెడిసిన్ ఇది. ఈ బ్రయోనియా 30 అనేది దగ్గుతున్న ఛాతీలో విపరీతమైన నొప్పి ఉండి, తలలో కూడా విపరీతంగా నొప్పి ఉంటే ఈ బ్రయోనియా 30 అనేది బెస్ట్ మెడిసిన్. తలంతా నొప్పి ఉండి ఛాతీలో కూడా విపరీతమైన నొప్పి ఉంటే ఈ బ్రయోనియా 30 మెడిసిన్ 2 డ్రాప్స్ 2 టైమ్స్ ఏ డే వేసుకుంటే చాలా ఎఫెక్టివ్ మెడిసిన్, చాలా బాగా పనిచేస్తుంది. నెక్స్ట్ మెడిసిన్ కాస్టికమ్ 30. ఇది కూడా డ్రై కాఫ్కి చాలా బెస్ట్ మెడిసిన్. ఎటువంటి దగ్గైనా సరే కోల్డ్ వెదర్కి కనుక ఎక్కువైతే కోల్డ్ వాటర్ తాగితే, ఎటువంటి దగ్గైనా కోల్డ్ వాటర్ అంటే చల్లనీళ్ళు తాగితే కొంచెం మనకి రిలీఫ్ ఇస్తుంది అన్నమాట. సో ఈ కోల్డ్ వాటర్ తాగి రిలీఫ్ ఇస్తే ఈ కాస్టికమ్ 30 మెడిసిన్ 2 డ్రాప్స్ 2 టైమ్స్ ఏ డే చాలా బెస్ట్ మెడిసిన్, చాలా ఎఫెక్టివ్ మెడిసిన్. సో కోల్డ్ వాటర్ తగ్గితే కోల్డ్ వాటర్ తాగిన వెంటనే తగ్గినట్టు రిలీఫ్ ఇచ్చినట్లయితే కాస్టికమ్ 30 మెడిసిన్ డ్రై కాఫ్కి చాలా బెటర్గా పనిచేస్తుంది. నెక్స్ట్ వెట్ కాఫ్ మెడిసిన్స్. ఈ వెట్ కాఫ్ మెడిసిన్స్కి ఫస్ట్ మెడిసిన్ డల్కెమెరా 30. ఈ డల్కెమెరా 30ని 2 డ్రాప్స్ 2 టైమ్స్ ఏ డే వేసుకోవాలి. సో ఈ డల్కెమెరా 30 ఎప్పుడంటే చేంజ్ ఆఫ్ వెదర్, అంటే వాతావరణంలో మార్పుల వల్ల కనుక మనకి ఏమైనా దగ్గు వస్తే ఈ డల్కెమెరా 30 మెడిసిన్ చాలా బెస్ట్ మెడిసిన్, చాలా బాగా పనిచేస్తుంది. సో నెక్స్ట్ మెడిసిన్ సైలీషియా 30. ఈ సైలీషియా 30 మెడిసిన్ని వెట్ కఫ్లో కఫం అనేది పసుపచ్చగా పడుతుంది, అంటే ముద్దలుగా పసుపచ్చగా పడితే ఇది చాలా బెస్ట్ మెడిసిన్. ముద్దలుగా అంటే ఇంత ముద్దలుగా కఫం పడుతూ ఉంటుంది, గ్రీనిష్ కలర్లో ఎల్లోయిష్ అండ్ గ్రీనిష్ కలర్లో పసుపచ్చగా పడితే సైలీషియా 30 మెడిసిన్ చాలా బెస్ట్ మెడిసిన్ అండ్ ఎఫెక్టివ్ మెడిసిన్. ఈ మెడిసిన్స్ కాఫ్ వచ్చేటప్పుడు ఈ మెడిసిన్స్ యూజ్ చేయండి, ఈ జాగ్రత్తలు పాటించండి, మీకు కాఫ్ నుండి రిలీఫ్ వస్తుంది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. మెడిసిన్స్ని డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. అందరికీ నమస్కారం.